गिरिवरधारी। जय गोपी जन वल्लभा गिरिवरधारी। गोपी जन वल्लभा गिरिवरधारी। जय गोपी जन वल्लभा गिरिवरधारी। नंदना व्रज जन रंजना। जय यशोदनंदन व्रज जन रंजना। यशोदनंदना व्रज जन रंजना। यशोदनंदन व्रज जन रंजना। तीरावनचारी। यमुना तीरावनचारी। यमुना तीरावनचारी। यमुना तीरावनचारी। जय राधा माधव जय कुंज विहारी। जय राधा माधव जय कुंज विहारी। राधा माधव जय कुंज विहारी। जय राधा माधव कुंज विहारी। हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे रामा राम राम हरे हरे। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा हरे कृष्णा कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण प्रभु जी, धन्यवाद। हरे कृष्ण रामाल प्रभु जी हरे कृष्ण। रामाल प्रभु जी हरे कृष्ण। हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण प्रभु जी दंडवत प्रणाम। दंडवत प्रणाम प्रभु। हरे कृष्ण। हरे कृष्ण प्रभु जी दंडवत हरे प्रणाम। कृष्ण। हरे कृष्ण। హరే కృష్ణ ప్రభు. నిన్న చదివారా మళ్ళీ కొన్ని? చదివాం ప్రభుజీ నిన్న. ఓకే. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం
నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ, హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ భాగవతం క్లాస్లో 3వ స్కందము, అందులో 21వ అధ్యాయము మనువు కర్దమునుల సంవాదము అనేటువంటి అధ్యాయంలో ఉన్నాము. సో వారిద్దరి సంవాదంలో మనము ఇప్పటి వరకు 49 శ్లోకాలను పూర్తి చేసుకుని ఈరోజు మిగిలిన మరికొన్ని శ్లోకాలని ఈరోజు క్లాసులో మనము తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము 21వ అధ్యాయము 50వ శ్లోకము. నూనం చంక్రమణం దేవ సతాం సంరక్షణాయతే వదాయ చాసతాం యస్త్వం హరే శక్తిర్హి పాలిని. సో ఇంకా మనము ఈ శ్లోకంలో దీని యొక్క పదాల యొక్క అర్థాలు చూసినట్లయితే, నూనం అంటే నిక్కముగా, చంక్రమణం పర్యటన, దేవా ఓ దేవా, సతాం సత్పురుషులను, సంరక్షణాయ రక్షించుటకు, నీ అంటే నీ యొక్క, వదాయ వధించుటకు, చ మరియు అసతాం దానవులను, యహ ఎవరైతే, త్వం నీవు, హరిహే శ్రీహరి యొక్క, శక్తి హి అయినందున, పాలిని రక్షించడి. సో శ్రీల ప్రభుపాదుల వారి యొక్క ఈ శ్లోకానికి భావము మరియు భాష్యము చూసినట్లయితే, నూనం చంక్రమణం దేవ సతాం సంరక్షణాయతే వదాయ చాసతాం యస్త్వం హరేః శక్తిర్హి పాలిని. అంటే ఓ దేవా, శ్రీహరి యొక్క పాలనా శక్తి స్వరూపుడవైనందున నీవు చేపట్టిన పర్యటన నిక్కముగా సత్పురుషులను రక్షించుటకు, దానవులను దూనమాడుటకే అయ్యుండును అంటూ కర్దమముని చెప్తూ ఉన్నటువంటి అంశం. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం. పూర్వమందు ధర్మాత్ములగు రాజులు ధార్మికులగు పౌరుల రక్షణము నొసగుటకు మరియు అధర్మ వర్తనులను శిక్షించుటకు లేదా వధించుటకు తమ రాజ్యమందు పర్యటించడి వారని వేద వాజ్మయము నుండి, ముఖ్యంగా శ్రీమద్ భాగవతము పురాణముల నుండి తెలియవచ్చుచున్నది. వధించుట ఎనడి కార్యమును అభ్యసించుటకు వారు కొన్ని మార్లు అడవి యందలి జంతువులను వేటాడెడి వారు. అటువంటి అభ్యాసము లేనిదే అవాంఛిత విద్రోహ శక్తులను వధించుట
సాధ్యము కాకపోవుటయే అందులకు కారణము. సత్ప్రయోజనము కొరకై ఉద్దేశింపబడిన హింస తమ కర్తవ్యంలోని భాగమే గనుక ఆ రీతిగా హింస నొనరించుట క్షత్రియులకు అనుమతించబడినది. ఇచ్చట వదాయ అంటే వధించు ప్రయోజనార్థము మరియు అసతాం అంటే అవాంఛిత విద్రోహ శక్తులు అనేది 2 పదములు స్పష్టంగా పేర్కొనబడినవి అంటూ ఈ శ్లోకంలో ఉన్నటువంటి పదాలని శ్రీల ప్రభుపాదుల వారు తెలియజేస్తున్నారు. సో ఇంకా రాజు యొక్క రక్షణా శక్తి శ్రీహరి పాలనా శక్తి అయి ఉన్నది. భగవద్గీత యందు 4వ అధ్యాయము 8వ శ్లోకం నందు శ్రీకృష్ణ భగవానుడు పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో అంటే ఇక్కడ మనకి గుర్తు చేస్తున్నటువంటి భగవద్గీతలో భగవంతుడే శ్రీకృష్ణ భగవానుడే చెప్పినటువంటి ఆ శ్లోకం చెప్తున్నారు. అంటే సాధువులను రక్షించడానికి, దానవులను వధించుటకు, ధర్మాన్ని తిరిగి నెలకొల్పడానికి తాను ప్రతి యుగంలోనూ అవతరిస్తాను అనేటువంటి విషయాన్ని ఆ భగవంతుడే చెప్పినటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. అనగా సాధువులను రక్షించి దానవులను వధించుటకే ఆ దేవదేవుడు అవతరించును. కనుకనే సాధువులను రక్షించి దానవులను అంటే ఇక్కడ అవాంఛిత శక్తులు ఎవరంటే దానవులు. సో ఆ దానవులను దూనమాడుటకు గల శక్తి నేరుగా దేవదేవుని నుండి వచ్చేటి శక్తియే అయ్యుండును. రాజు లేదా రాజ్యాధినేత అట్టి శక్తిని కలిగియుండును. విద్రోహ శక్తులను దూనమాడుట ఎందు నిపుణుడైన అట్టి రాజ్యాధినేతను కనుగొనుట నేటి కాలమున అతి కష్టము అంటూ శ్రీల ప్రభుపాదుల వారు మనకి ఈ కలియుగంలో ఇప్పుడున్నటువంటి కాల పరిస్థితుల గురించి చెప్తున్నారు. నవీన కాలపు రాజ్యాధినేతలు తమ రాజప్రసాదములందు చక్కగా కూర్చుని అనవసరమగు అమాయక జనులను వధించుటకు యత్నించుచుందురు. సో ఇప్పుడు ఉన్న పరిస్థితులను ఆయన మనకి తెలియచేస్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో 51వ శ్లోకం 3వ స్కందము 21వ అధ్యాయము 51వ శ్లోకం. యోర్కేంద్వగ్నింద్రియవాయూనాం యమధర్మ ప్రచేతసాం రూపాని స్థాన ఆదత్సే తస్మై శుక్లాయతే నమః. సో ఇంకా ఆ కర్దమముని అంటూ ఉన్నారు. యోర్కేంద్వగ్నింద్రియ వాయూనాం యమధర్మ ప్రచేతసాం. సో యహ అంటే నీవు, అర్క అంటే సూర్యుడి యొక్క, ఇందు చంద్రుడు, అలాగే అగ్ని అంటే అగ్ని యొక్క, ఇంద్ర అంటే స్వర్గాధిపతియగు ఇంద్రుడు, ఇంద్రుని యొక్క, వాయునాం వాయుదేవుని యొక్క. సో ఇక్కడ కర్దముని అంటున్నాడు యో ఆర్కేంద్వ అగ్ని ఇంద్రియ వాయునాం, అలాగే యమధర్మ ప్రచేతసాం. యమ అంటే శిక్షను విధించు యమధర్మరాజు యొక్క, ధర్మ అంటే ధర్మదేవత యొక్క, ఇక్కడ యమధర్మ అంటే యమరాజు అలాగే ధర్మదేవత, ప్రచేతసాం మరియు ఆ జలదేవత యగు వరుణదేవుని గురించి. రూపాని అంటే రూపములను, స్థాన అంటే అవసరమైనప్పుడు, స్థానే అంటే అవసరమైనప్పుడు, ఆదత్స అంటే నీవు గ్రహింతువు, తస్మై నీకు, శుక్లాయ అంటే ఇక్కడ విష్ణు భగవానునకు, నమః తే అంటే నీకు, నమః అంటే నమస్సులు. సో ఈ శ్లోకం యొక్క భావము శ్రీల ప్రభుపాదుల వారి యొక్క భావం, ట్రాన్స్లేషన్. అవసరమైనప్పుడు నీవు సూర్యదేవుని రూపమున, చంద్రుని రూపమును, అగ్నిదేవుని రూపమును,
స్వర్గాధిపతి ఇంద్రుని రూపమును, వాయుదేవుని రూపమును, యమధర్మరాజు రూపమును, ధర్మదేవత రూపమును, జలదేవత యగు వరుణి రూపమును గ్రహింతువు. సో విష్ణు భగవానునికి అన్యుడవు కానట్టి నీకు వందనాలు అర్పింతును అంటూ కర్దమముని ఆ విశ్వచక్రవర్తిగా వచ్చినటువంటి ఆ స్వయంభువ మనువుతో పలుకుతూ ఉన్నటువంటి విషయాన్ని ఇక్కడ ఈ శ్లోకంలో మనకి తెలుస్తూ ఉన్నట్టు. సో దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. కర్దమముని బ్రాహ్మణుడు, స్వయంభువ మనువు క్షత్రియుడు అయిన కారణమున ముని ఆ రాజుకు వందనములు వసగరాదు. అంటే సాంఘికంగా ఉన్నటువంటి సాంప్రదాయాల గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి అంటే, కానీ సాంఘిక దృష్ట్యా బ్రాహ్మణుని యొక్క స్థానము రాజు స్థానము కన్నాను ఉన్నతము అగుటయే అందులకు కారణము. కానీ స్వయంభువ మనువు అంటే చక్రవర్తి విష్ణు భగవానుని ప్రతినిధి అయిన కారణమున కర్దముడు అతనికి వందనములు వసగెను. మనుజుడు బ్రాహ్మణుడైనను, క్షత్రియుడైనను లేదా శూద్రుడైనను దేవదేవుడు ఎల్లప్పుడూ అతనికి ఆరాధనీయుడే. దేవదేవుని ప్రతినిధిగా ఆ రాజు ఎల్లరి చేత వందనములు అందుటకు యోగ్యుడై ఉన్నాడు అంటూ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం. సో ఇవి శ్రీల ప్రభుపాదుల వారి యొక్క అనువాదము మరియు భాష్యము ఈ శ్లోకాలకి. జగద్గురు శ్రీల ప్రభుపాదకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ క్లాస్లో అంతకుముందు శ్లోకాలలో చూసినటువంటి అంశం. సో ఇక్కడ ఈ కర్దమ ముని మరియు మను కర్దముల సంవాదంగా ఉన్నటువంటి ఈ అధ్యాయంలో చూస్తూ ఉన్నటువంటి అంశాలలో ఆ కర్దమ మునికి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు సాక్షాత్కరించడము, వేదాలలో శాస్త్రాలలో సూచించినటువంటి రూపాన్నే అతడు దర్శించినటువంటి విషయాన్ని మనము చూసాము. సో దానికి ఆ కర్దమముని ఆ భగవంతుడిని అవగాహన చేసుకోవడము, ఆయన యొక్క దర్శనం, తర్వాత ఆ భగవంతుడు దేని కొరకైతే కర్దమముని ఆయన్ని ప్రార్థించి తపస్సు ఆచరించాడో అది నెరవేరుతుంది అని చెప్పడము. సో విశ్వ చక్రవర్తిగా ఉన్నటువంటి ఆ స్వయంభువ మనువు ఎల్లుండి నీ యొక్క ఆశ్రమానికి వస్తాడు అని చెప్పడము. సో ఆ తర్వాత అక్కడ ఆశ్రమంలో ఆయన ఉన్నటువంటి సరోవరం యొక్క అందాలను, అక్కడ ఉన్నటువంటి పరిస్థితులను చూసాము. ఇక స్వయంభువ మనువు ఆ కర్దమముని ఆశ్రమానికి రావడము, ఆ ఆశ్రమానికి వచ్చినటువంటి స్వయంభువ మనువును ఆయన అంటే మహర్షులు, బ్రాహ్మణులు ఏ విధంగా అయితే ఆయనకి ఆశీర్వాదాలు ఇస్తారో ఆ విధంగా కర్దమముని స్వయంభువ మనువుకి ఆశీర్వాదం ఇవ్వడము. ఆ తర్వాత ఆయన్ని సాధారణంగా అతిథిగా ఆయనకి అక్కడికి వచ్చినటువంటి ఆయనకి ఆతిథ్యం ఇవ్వడం, ఆయన ఆసీనుడై ఉంటాడు. ఆసీనుడై ఉన్నటువంటి ఆ స్వయంభువ మనువు ఇక కర్దమముని మాట్లాడేందుకు వీలుగా మౌనంగా ఉన్నటువంటి స్థితిని మనము చూసినటువంటిది. ఆ తర్వాత
కర్దమ ముని పలుకుతూ ఉంటాడు. అక్కడ ఉన్నటువంటి పరిస్థితులలో నిన్న చూసినటువంటి ముని ఎవరు వచ్చినటువంటి స్వయంభువ మనువు మౌనం దాల్చగా ఆ కర్దమ ముని ఆ భగవంతుడు తనకు చేసినటువంటి ఆదేశాలను గుర్తు తెచ్చుకుంటూ ఆ కర్దమ ముని తర్వాత మధురమైనటువంటి వాక్కులతో ఆ రాజును ఉద్దేశించి ఈ విధంగా పలికారు అంటూ నిన్నటి శ్లోకంలో మనం చూసినటువంటిది. సో ఏ విధంగా ఆయన కర్దమ ముని విశ్వచక్రవర్తిగా ఉన్నటువంటి ఆ భూమండలాన్ని, సమస్త భూమండలాన్ని పరిపాలిస్తూ ఉన్నటువంటి ఆ స్వయంభువ మనువుని ఆయన కీర్తించారు అనేటువంటిది చూస్తే ఇవాల్టి 50 శ్లోకంలో ఆయన ఈ విధంగా అంటూ ఉన్నారు. కర్దమ ముని ఆ స్వయంభువ మనువుతో మాట్లాడుతూ ఉన్నటువంటి నూనం చంక్రమణం దేవ సతాం సంరక్షణాయతే వదాయ చాసతాం యస్త్వం హరే శక్తిరిహి పాలిని. ఓ దేవా, స్వయంభువ మనువుతో కర్దమ ముని అంటూ ఉన్నాడు, శ్రీహరి యొక్క పాలనా శక్తి స్వరూపుడవైనందున నీవు చేపట్టిన పర్యటన నిక్కంగా సత్పురుషులను రక్షించుటకు, దానవులను దూనమాడుటకే అయ్యుండును అంటూ ఆ కర్దమ ముని ఆ స్వయంభువ మనువుతో మాట్లాడుతూ ఉన్నటువంటి విషయం. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి భాష్యంలో చెప్తూ ఉన్నటువంటి మన ఈ పూర్వపు సాంప్రదాయాల్లో, మన ఆచారాలలో, సాంఘిక వ్యవహారాలను గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశంలో పూర్వమందు ధర్మాత్ములైనటువంటి రాజులు ధార్మికులకు పౌరుల రక్షణ మోసుగుటకు మరియు అధర్మవర్తులను శిక్షించుటకు లేదా వధించుటకు తమ రాజ్యమునందు పర్యటించటి వారని వేద వాజ్మయమునందు ముఖ్యంగా మనకి ఈ జీవన విధానానికి, మన మానవాళికి అత్యంత ప్రామాణికమైనటువంటి గ్రంథంగా చెప్తూ ఉన్నటువంటి అమల పురాణమైనటువంటి శ్రీమద్ భాగవతంలోను ఇతర పురాణాలలోనూ ఉన్నటువంటి విషయాన్ని మనకు గుర్తు చేస్తూ ఉన్నటువంటిది. అంటే క్షత్రియులుగా రాజు యొక్క ధర్మం తన సామాన్యమైనటువంటి ప్రజలను, సాధువులైనటువంటి తన ప్రజలను రక్షించుకోవడము, అలాగే ఆ సమాజంలో అధర్మ ప్రవర్తనను కలిగినటువంటి వారు ఎవరైనా ఉన్నట్లయితే వారికి శిక్షలు విధించడము, అవసరమైతే వారిని వధించడము, రాజుగా తను చేయవలసినటువంటి ధర్మాన్ని గుర్తు చేస్తూ ఉన్నటువంటి ఈ విషయాన్ని మనకి పూర్వము ఉన్నటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. మరి ఆ క్రమంలో ఆ రాజులు ఆ రాజమందిరం నుండి బయటికి రావడము, తన రాజ్యంలో పర్యటించడము జరుగుతూ ఉంటుంది. అలాగే ఒక్కొక్కసారి మరి రాజ్యంలో పర్యటించినప్పుడు శత్రువులు ఉండేటువంటి అవకాశం ఉంటుంది. వారిని ఎదుర్కొనే విధంగా, వారిని శిక్షించేటువంటి విధానానికి వారు అభ్యాసం చేయవలసి వస్తూ ఉంటుంది. సో దాని కొరకే వారు అరణ్యాలలోకి వెళ్ళడము, ఆ అరణ్యాలలో ఉండేటువంటి ఆ అడవుల యందు ఉండేటువంటి జంతువులను వేటాడడము చేస్తూ ఉంటారు రాజుగా తను చేసేటువంటి విధానం. తద్వారా ఏమవుతుంది, ఆ జంతువులను వేటాడడం వలన ఇలాగే ఈ సమాజంలో జంతు ప్రవర్తన కలిగినటువంటి, అధర్మ ప్రవర్తనను కలిగి ఉన్నటువంటి ఈ వాళ్ళను కూడా, అసుర వంటులు, విద్రోహ శక్తులను కూడా వేటాడడానికి వారికి అది ఒక అభ్యాసం అవుతుంది. కనుకనే క్షత్రియులకు లేదా రాజులకు అడవిలో ఉండేటువంటి జంతువులను వేటాడేటువంటి అర్హత వాళ్ళకు ఉంటుంది అనేటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. కాబట్టి అలా జంతువులను వేటాడడము అనేటువంటిది సదుద్దేశంతోనే ఉన్నటువంటి అంశము అని చెప్తూ ఉన్నారు. ఎందుకంటే వాటికి ఉండేటువంటి ఆ దుర్మార్గమైనటువంటి ప్రవర్తన వలన సాధు జంతువులను లేదా సమాజంలో ఉండేటువంటి వీటిపైన అవి కలగజేస్తూ ఉంటాయి. కాబట్టి క్షత్రియులుగా వారికి వారి యొక్క ధర్మంగా చెప్తూ ఉన్నటువంటి
అంశం. సో అందుకే ఆయన అంటున్నారు, ఇది సత్ప్రయోజనము కొరకై ఉద్దేశించబడినదే. అంటే మరి అది హింస అవుతుంది కదా అనేటువంటి ఒక భావన ఉంటూ ఉంటుంది. కానీ అప్పుడు ఉన్నటువంటి రోజుల్లో వాళ్ళు చేయాల్సినటువంటి దానికి అది మంచి ప్రయోజనం కోసమే ఆ హింస అనేటువంటిది వారి యొక్క కర్తవ్యంలో ఒక భాగంగానే, అంటే అరణ్యాలకు వెళ్ళడము, జంతువులను వేటాడడము, ఆ విధంగా అభ్యాసం చేసినటువంటి రాజులు తన రాజ్యంలో ఉండేటువంటి ఆ జంతు ప్రవర్తన కలిగినటువంటి ఆ విద్రోహ శక్తులను వేటాడే విధంగా వారిని శిక్షించడం లేదా అవసరమైతే వధించే విధంగా వారికి ఆ అభ్యాసము అవుతుంది అనేటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. అలాగే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు ఆయన మనకి ఈ శ్లోకంలో ఉన్నటువంటి 2 పదాలని ఆయన గుర్తు చేస్తూ ఉన్నటువంటి అంశము. ఒకటి వదాయ అంటే వధించు ప్రయోజనార్థము, అసతాం అంటే ఇక్కడ విద్రోహ శక్తులు, అంటే అవాంఛితమైనటువంటి విద్రోహ శక్తులు అనేటువంటి 2 పదాలను ఈ శ్లోకంలో చెప్పబడినటువంటి విషయాన్ని గుర్తు చేస్తూ, అలాగే మరి ఈ సమాజంలో రక్షణార్థమై ఉన్నటువంటి రాజుకి ఇవ్వబడేటువంటి శక్తి ఏదైతే ఉందో ఆ రక్షణ శక్తి ఆ భగవంతుడి యొక్క పాలనా శక్తి అని చెప్తూ ఉన్నారు. సో కనుకనే భగవంతుడు కూడా అంతకుముందు మనకి భగవద్గీతలో రాజు అంటే నరులలో నేను రాజుని అని చెప్తూ ఉంటుంటారు. సో ఆ రాజుకి పాలనా శక్తి, అంటే ఆ రాజు రక్షణార్థమే అతను పొందేటువంటి శక్తి ఆ భగవంతుని యొక్క శక్తి అని చెప్తున్నారు. సో కాబట్టి ఆయన ఇక్కడ ఇది మనకి భగవద్గీతలో అలాగే ఆయన చెప్పినటువంటి విషయం, సాధువులను రక్షించడానికి, దానవులను వధించడానికి ఆ దేవదేవుడు అంటే ధర్మాన్ని తిరిగి నెలకొల్పడానికి, అంటే దానవులను వధించడం ద్వారా ధర్మము తిరిగి నెలకొల్పబడుతుంది. ఎందుకంటే దానవుల ద్వారానే ఈ ధర్మము నశించిపోతుంది. సో వాళ్ళని వధించడం వల్ల తిరిగి ధర్మం నెలకొల్పబడుతూ ఉంటుంది అనేటువంటి విషయాన్ని మనకి భగవద్గీతలో ఉన్న 4వ అధ్యాయం 8వ శ్లోకాన్ని కూడా ఇక్కడ గుర్తు చేస్తున్నారు. పరిత్రాణాయ సాధూనాం అనే శ్లోకాన్ని గుర్తు చేసినటువంటి విషయం. అంటే ఇక్కడ చెప్తున్నారు, సాధువులను రక్షించి దానవులను, అంటే అవాంఛితమైనటువంటి శక్తులు, సంఘ విద్రోహ శక్తులుగా ఉన్నటువంటి వారిని నశింప చేయుటకు ఆ భగవంతుని శక్తియే అది రాజులకు ఇవ్వబడినటువంటి శక్తి అని చెప్తున్నారు. అంటే ఈ సాధువులను రక్షించి దానవులను, భగవంతుడు భగవద్గీతలో చెప్పినట్లుగా సాధువులను రక్షించి అంటే భక్తులను రక్షించి, ధార్మిక జనులను రక్షించి, అవాంఛిత శక్తులు అంటే దానవ ప్రవృత్తి కలిగినటువంటి వాళ్ళని నశింప చేయుటకు గల శక్తి నేరుగా ఆ భగవంతుడి నుండి వచ్చేది శక్తియే అయి ఉండును అని చెప్తున్నారు. రాజు లేదా రాజ్యాధినేత అటువంటి శక్తిని కలిగి ఉండును, అంటే రాజుకి లేదా రాజ్యాధినేతకు ఆ భగవంతుని యొక్క ప్రతినిధిగా ఆ శక్తి ఇవ్వబడింది అని చెప్తుంది. మరి చెప్పి సో అటువంటి రాజ్యాధినేతలు ఆ భగవంతుని యొక్క శక్తి ద్వారానే ఈ సమాజంలో అధర్మాన్ని నశింపచేస్తారు, తిరిగి ధర్మాన్ని నెలకొల్పుతారు అని చెప్తూ ఉన్నారు. చెప్తూ మన నేటి సమాజం యొక్క పరిస్థితులను కూడా శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. ఈ విద్రోహ శక్తులను దూనమాడుట యందు నిపుణుడైనటువంటి రాజ్యాధినేతను నేటి కాలంలో కనుగొనడం అనేటువంటిది చాలా కష్టంతో కూడుకున్నటువంటి విషయం అని చెప్తున్నారు. నవీన కాలంలో ఈ రాజ్యాధినేతలు తమ రాజప్రసాదములందే చక్కగా కూర్చుని అనవసరంగా అమాయక జనులను వధించటానికి ప్రయత్నిస్తారే తప్ప వారు ఈ పూర్వకాలపు రాజుల మాదిరిగా ఆ భగవంతుని యొక్క శక్తి ద్వారా తన రాజ్య ప్రజలను వారు రక్షించడం లేదు అనేటువంటి విషయాన్ని గుర్తు చేస్తున్నారు. మనకు భగవద్గీతలో కురుక్షేత్ర యుద్ధం చూస్తే ఆ యుద్ధంలో వివిధ, అంటే ఈ భూమండలంపై ఉన్నటువంటి రాజులలో 2 భాగాలుగా విడిపోయి అందరూ కూడా అక్కడ యుద్ధంలో కనిపెట్టారు.
అర్జునుడు కృష్ణ భగవానుల వారిని అడిగినప్పుడు చూస్తాం, ఓ కృష్ణ, నా రథాన్ని ఇరు సైన్యాల మధ్యలో నిలుపవయ్యా, తద్వారా నేను ఎవరెవరితో యుద్ధం చేయవలసి వస్తుందో చూసేదను అంటే, అప్పుడు కృష్ణ భగవానుడు రథాన్ని ఇరు సైన్యాల మధ్యలోకి తీసుకువెళ్ళి అక్కడ ఉన్నటువంటి రాజులందరిని చూడవయ్యా అని చెప్పి పేరు పేరున చెప్తాడు. ముఖ్యంగా భీష్ముడు ద్రోణుణ్ణి చెప్తాడు. అంటే ఏమిటి మనం అక్కడ చూస్తున్నటువంటి కురుక్షేత్ర యుద్ధంలో ఇప్పటి పరిపాలకులు లాగా బోర్డర్లో సైనికులను ఉంచేసి వీరు రాజభోగాలను అనుభవిస్తూ ఏసీ గదులలో కూర్చుని ఉండే విధంగా కాదు. రాజు కూడా యుద్ధ రంగంలో ఉండేవాడు. అలాగే ఇప్పుడు నవీన కాలంలో జరుగుతున్నటువంటి యుద్ధాలు జనసామాన్యముతో ఉండేటువంటి ప్రదేశాలలో యుద్ధ ట్యాంకులను వదలడం అది కాదు జరిగేది. యుద్ధం కొరకు ఒక ప్రత్యేకమైనటువంటి ప్రదేశాన్ని ఏర్పాటు చేసి అక్కడ రాజులు సైనికులు మాత్రమే కొట్టుకునేటువంటి పరిస్థితి. వారి మధ్య మనం కురుక్షేత్రం చూస్తాం. కురుక్షేత్రం అనేటువంటి ప్రదేశంలో యుద్ధం ఏర్పాటు చేయబడినటువంటిది. కానీ నేటి కాలపు పరిపాలనాధికారులు వారు యుద్ధ భూమిలోకి వెళ్ళరు. మంచిగా వారికి రక్షణ ఇంకా ఏర్పాటు చేసుకుంటారు. ఏదైనా యుద్ధం జరుగుతుంది, లేదా ఎవరైనా దాడి చేస్తున్నారు అంటే, లేదా ఎవరైనా ఉగ్రవాదులు దాడి చేస్తున్నారంటే బయటికి రారు. వీరు లోపల కూర్చొని ఏసీ గదిలో కూర్చొని చుట్టూ కంచుకోటలాగా ఏర్పాటు చేసుకుంటూ ఉంటుంటారు. సో ఇప్పుడు పరిస్థితులు వేరు. సో కానీ పూర్వకాలంలో అటువంటి విద్రోహ శక్తులను హతమార్చడానికి రాజే నేరుగా తన రాజ్యంలో పర్యటించేటివాడు అని చెప్తుంటారు. సో ఆ విధంగా పర్యటించేటువంటి సందర్భాలలో అడవిలోకి వెళ్ళినటువంటి వేటాడే సందర్భాల్లో ఆశ్రమాలు కనపడినప్పుడు ఆ ఆశ్రమానికి వెళ్ళడము, ఆ ఆశ్రమంలో ఉన్నటువంటి ఋషుల ద్వారా వారి యొక్క ఆశీస్సులు పొందడం జరుగుతూ ఉండేటువంటిది. సో ఇంకా ఆయన ఆ కర్దమముని ఆ విశ్వ చక్రవర్తి అయినటువంటి స్వయంభువ మనువుతో చెప్తూ ఉన్నారు. యోర్క ఇందు అగ్నివాయూనాం యమధర్మ ప్రచేతసాం. ఇక్కడ యహ అంటే నీవు, ఆ స్వయంభువ మనువుతో మాట్లాడుతూ ఉన్నారు ఆయన. యహ అర్క అంటే సూర్యుని యొక్క, అంటే ఓ రాజా, నీవు ఇక్కడ అవసరమైనప్పుడు సూర్యదేవుని రూపమును, అర్క అంటే సూర్యదేవుని, యార్క ఇందు అంటే చంద్రుడిని రూపము, అగ్నిదేవుని రూపము, ఇంద్ర అంటే స్వర్గాధిపతి అయినటువంటి ఇంద్రుని రూపము, వాయునాం అంటే వాయుదేవుని రూపమును, యమ ధర్మ ప్రచేతసాం, యమ అంటే యమధర్మరాజు, ధర్మ అంటే ధర్మదేవత, ప్రచేత అంటే జల దేవత, వర్ణదేవుడు. సో ఈ విధంగా ఆ వర్ణదేవుని రూపము ను గ్రహిస్తువు చెప్తూ ఇంకా అంటున్నాడు, తస్మై శుక్లాయతే నమః. సో ఆ విధంగా వివిధ రూపాలను, వర్ణదేవుని రూపాన్ని గ్రహించేటువంటి వాడివి, విష్ణు భగవానునికి అన్యుడవు కానట్టి నీకు వందనాలు అర్పింతును. సో అయితే ఇక్కడ ఆ స్వయంభువ మనువు ఆ భగవంతుని యొక్క ప్రతినిధిగా ఉన్నటువంటి విషయము. సో కాబట్టి మరి విష్ణు భగవానుడికి అన్యుడవు కానట్టి నీకు నేను వందనాలు అర్పిస్తూ ఉన్నాను అంటూ కర్దమముని ఆ స్వయంభువ మనువుకి వందనాలు అర్పిస్తూ ఉన్నటువంటి విషయం. మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి సాంఘికమైనటువంటి కట్టుబాట్ల గురించి చెప్తూ ఉన్నటువంటి విషయం. మరి ఇక్కడ కర్దమముని, ఆ స్వయంభవ మనువేమో క్షత్రియుడు, కర్దమమునేమో బ్రాహ్మణుడుగా ఉన్నటువంటి వాడు. స్వభావరీత్యా చైతన్యం పరంగా వాళ్ళు, స్వయంభవ మనువు రాజ్య విశ్వచక్రవర్తిగా ఉన్నటువంటి వాడు క్షత్రియుడు. అలాగే కర్దమముని బ్రాహ్మణుడుగా కీర్తించబడేటువంటి వాడు. మరి సాధారణమైనటువంటి సాంఘిక దృష్ట్యా బ్రాహ్మణుని యొక్క స్థానము రాజు స్థానము కన్నా ఉన్నతమైనటువంటిది. కాబట్టి మరి కర్దమముని రాజుకి
వందనాలు వసగరాదు అనేటువంటిది సాధారణంగా ఆశీస్సులు ఇవ్వాలి. మొదటగా చేసినటువంటిది అదే. అంతకుముందు శ్లోకాల్లో మనం చూసాం. ఆయనకి ఆశీస్సులు ఇచ్చాడు, ఆసనం ఏర్పాటు చేసి రాజుగా వచ్చాడు కాబట్టి కూర్చోమన్నాడు. ఇప్పుడు ఆ కర్దమ ముని బ్రాహ్మణుడుగా భగవంతుని ఎరిగినటువంటి వాడు. సో భక్తుడు, శుద్ధ భక్తుడు కనుక ఇక్కడ వచ్చినటువంటి స్వయంభువ మనువు ఆ విష్ణు భగవానునికి అన్యుడు కానటువంటి వాడుగా గుర్తించినటువంటిది. సో కాబట్టి ఆయనకి అక్కడ అంటే స్వయంభువ మనువు, విశ్వచక్రవర్తిగా ఉన్నటువంటి ఆ స్వయంభువ మనువు విష్ణు భగవానుని ప్రతినిధి అయిన కారణంగా రాజు కదా. సో మరి ఆ భగవంతుని యొక్క ప్రతినిధి అయినటువంటి కారణంగా కర్దముడు ఆయనకి వందనాలు వసగాడు అని చెప్తున్నారు. అలాగే మానవుడు బ్రాహ్మణుడైనా, క్షత్రియుడైనా లేదా శూద్రుడైనా ఆ దేవదేవుడు ఎల్లప్పుడూ అతనికి ఆరాధనీయుడే. అంటే ఇక్కడ బ్రాహ్మణుడైనా, క్షత్రియుడైనా, శూద్రుడైనా, వైశ్యుడైనా ఎవరైనా ఆ దేవదేవుణ్ణి ఆరాధించవలసినదే అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే దేవదేవుని ప్రతినిధిగా మరి ఆ రాజు ఎల్లరి చేత వందనాలు పొందడానికి యోగ్యుడై ఉన్నాడు. అందుకే కర్దమ ముని ఆయనకి వందనాలు అర్పించాడు అనేటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. మరి మనకి సాంఘిక దృష్ట్యా ఈ సమాజంలో భగవద్గీతలో కూడా భగవంతుడు మనకు తెలియచేసినటువంటి అంశాలు, బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి విషయము వారి వారి యొక్క చైతన్య స్థితిని అనుసరించి, మరి ఏంటి ఆధ్యాత్మిక స్థితిని అనుసరించి. ఏంటి మరి ఆధ్యాత్మికమైనటువంటి స్థితి అంటే మనము ఈ దేహం కాదు, ఆత్మలము అనేటువంటి భావాన్ని, మనము భగవంతుని యొక్క సేవకులము అనేటువంటి భావాన్ని తెలుసుకోవడమే చైతన్యం. మరి ఆ చైతన్యం అంటే ఆత్మ దేహాలకు మధ్య ఉండేటువంటి భేదాన్ని తెలుసుకునేటువంటి ఆ తత్వమే చైతన్యము. భగవద్గీత యందు భగవంతుడు చెప్పినటువంటి అంశము. సో అంతేకాని పుట్టుక కాదు కారణం. సో ఏ కుటుంబంలో పుట్టాడు, ఎక్కడ పుట్టాడు అనేటువంటిది కాకుండా అతని యొక్క చైతన్య స్థితిని అనుసరించి భగవద్గీత యందు మనకి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి అంశాన్ని, అదే విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకు చాలా చక్కగా వివరించినటువంటి అంశం ఏంటంటే, ఎవడైనా నేను ఈ దేహము అనే భావనలో ఉండేటువంటి వాడు, అంటే ఆత్మతత్వాన్ని తెలుసుకోలేనటువంటి వాడు, చైతన్యంలో చాలా అధమ స్థితిలో ఉన్నటువంటి వాడు శూద్రుడుగా చెప్పబడినటువంటి అంశం. సో శూద్రులు అంటే దాదాపుగా జంతు జీవన విధానాన్ని కలిగి ఉండేటువంటి వాడు ఎవడైనా శూద్రుడే. ఈ కలియుగంలో అందరూ కూడా అదే విధానాన్ని కలిగి ఉంటున్నాం కనుక శ్రీల ప్రభుపాదులు వారు చెప్తారు, ఈ కలియుగంలో చైతన్య స్థితిని తెలుసుకోలేనటువంటి ప్రతివాడు కూడా శూద్రుడే అని చెప్తూ ఉంటారు. ఆ తర్వాత అంటే ఇదంతా కూడా ఈ శూద్ర ప్రవృత్తి అంటే జంతు ప్రవృత్తి. కుక్కలు చూస్తుంటుంటాం మనం, వాటి ఏరియాకి కొంత ఇది నాది, నా ప్రదేశం, దీంట్లోకి ఇంకోటి వస్తే ఇది మొరుగుతూ ఉంటుంటుంది. సో ఆ భావనలోనే ఉంటాం మనము. అంటే మానవులం అనార్యులుగా ఉండేటువంటి వారు. సో ఇది నా దేశము లేదా నా ప్రదేశము, ఇంతే ఈ భావనతోనే ఉంటాం. ఇక్కడికి వీడే రావాలి, నేనే ఉండాలి, లేదా ఇది నా ఇల్లు, నేను ఇక్కడ ఇంతవరకు, లేదా స్త్రీ పురుషులు అనేటువంటి భావన. అంతేకాని మనము ఈ దేహం కాదు, ఆత్మలము అనేటువంటి భావన, భగవంతుని యొక్క అంటే ఈ జనన మరణాల నుండి బయటపడాలి అనేటువంటి భావన లేనటువంటి ప్రతివాడు కూడా శూద్రుడిగా చెప్పబడేటువంటి. ఆ తర్వాత ఇంకా కొంచెం ఉన్నతమైనటువంటి స్థితికి వచ్చేటువంటి వాడు వైశ్యులుగా చెప్పబడతారు. వీళ్ళేంటంటే కొంత చారిటీ, దాన ధర్మాలు చేసేటువంటి ప్రవృత్తిని కలిగి ఉండేటువంటిది, ధనాన్ని ఇతర అవసరాలకు, ఇతరులకు దానం చేసగలిగేటువంటి ప్రవృత్తి. అలా చేయడం వల్ల కొంత పుణ్యం వస్తుంది, లేదా నేను ఉన్నత లోకాలకు పోతాను అనే భావన తెలిసినటువంటి ప్రతివాడు కూడా వైశ్యుడు అని చెప్పబడతారు.
ఇక సో ఎందుకంటే అందుకే వాళ్ళు సాధారణంగా వైశ్యులు అనేటువంటి దాంట్లో ఆ ప్రవృత్తి ఉన్నటువంటి వాళ్ళు దాన ధర్మాలు ఎక్కువగా చేసేటువంటివి, లేదా చారిటీగా స్కూల్స్ కట్టడం, లేదా ఇంకేదో ఆశ్రమాలు కట్టించడం, అట్లాంటివి ప్రవృత్తుల్లో ఉంటుంటాయి. సో వాళ్ళు వైశ్యులుగా చెప్పబడుతుంటారు శ్రీల ప్రభుపాద. అలాగే క్షత్రియులు, వీళ్ళు ఇంకా ఇంతకుముందు చెప్పినటువంటి శూద్రులు లేదా వైశ్యుల కంటే ఉన్నతమైనటువంటి స్థితి యందు ఉన్నటువంటి వాళ్ళుగా భావించబడతారు. ఎందుకంటే వీరు క్షత్రియులు ఈ జనాన్ని రక్షించడానికి అవసరమైతే తన ప్రాణాన్ని కూడా త్యాగం చేసి యుద్ధరంగంలో నిలిచేటువంటి వారు. సో శూద్రులు తన దేహభావాన్ని వదిలి బయటికి రారు, కానీ వైశ్యులు దేహభావాన్ని వదిలేసి, అంటే కొంత వరకు మనం చారిటీ చేయడం వల్ల, అంటే దాన ధర్మాలు చేయడం వల్ల, ధనాన్ని ఇతరులకు ఇవ్వడం వల్ల, అంటే కొంత త్యాగ బుద్ధి వస్తుంది వాళ్ళకి. కనుక కొంత ఉన్నతమైనటువంటి వాళ్ళు వైశ్యులుగా చెప్తాము. ఇక క్షత్రియుడు అనేటువంటి వాడు దానమే కాదు, తన ప్రాణాన్ని కూడా ఇతరుల కోసం త్యాగం చేయడానికి సిద్ధంగా ఉండేటువంటి వాడు. సో వైశ్యులు అనేటువంటిది తన ప్రాణాన్ని త్యాగం చేయడు, కావాలంటే ఉన్న నా ఆస్తి అంతా తీసేసుకో అనేటువంటి ప్రవృత్తిలోనే ఉంటుంటారు. నేను బతకాలి, లేదా నేను ఉండాలి అనేటువంటి. కానీ క్షత్రియుడు అనేటువంటి వాడు తన ప్రాణాన్ని కూడా త్యాగం చేయడానికి సిద్ధపడి ఉంటాడు. కనుక వీరిద్దరి కంటే కూడా ఉన్నతమైనటువంటి వాడుగా క్షత్రియుడు కీర్తించబడతాడు. తనకు తెలుసు, ఎందుకంటే యుద్ధరంగంలో నేను మరణిస్తే అంటే ఉన్నతమైనటువంటి స్థితిని పొందుతాను అనేటువంటి విషయాన్ని వైశ్యుల కంటే కూడా ఇంకా ఎక్కువగా తెలిసినటువంటి వాడి కారణంగా ఈ సమాజంలో ఇంకా కొంత ఉన్నతమైన వాడుగా చెప్పబడేటువంటిది. ఇక బ్రాహ్మణుడు అనేటువంటి వాడు పూర్తిగా ఈ దేహము ఆత్మతత్వాలంతా కూడా ఎరిగినటువంటి వాడు, ఆ భగవంతుని తత్వాన్ని తెలిసినటువంటి వాడు. సో ఈ జనన మరణాల నుండి బయటపడి ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించినటువంటి వాడు. సో కనుక అటువంటి వాడు బ్రాహ్మణుడిగా కీర్తించబడతాడు. అంతేకాని ఏదో బ్రాహ్మణ కుటుంబంలో పుట్టినటువంటి అంత మాత్రాన కాదు అక్కడ. సో బ్రాహ్మణుడు అనేటువంటి వాడు ఎవరు అంటే ఆత్మకి దేహానికి పూర్తిగా భేదాన్ని తెలుసుకోగలిగినటువంటి వాడు. ఇక ఇది ఈ భౌతికమైనటువంటిది తాత్కాలికమైనది అని తెలిసి ఈ జనన మరణ చక్రాల నుండి బయటపడేటువంటి మార్గాన్ని తెలిసినటువంటి వాడు బ్రాహ్మణుడు. సో కాబట్టి బ్రాహ్మణుడు సాంఘిక దృష్ట్యా ఉన్నతమైనటువంటి స్థానంలో ఇవ్వబడింది, అంటే ఆధ్యాత్మికంగా ఎక్కువ చైతన్యంలో ఉన్నటువంటి వాడు. సో ఆధ్యాత్మిక చైతన్య స్థితిని అనుసరించే మనకి ఈ సమాజంలో ఉండేటువంటి వర్ణాలు, అంతేకాని కుటుంబ విధానం కాదు అనేటువంటిది మనం భగవద్గీతలో చూసాము. శ్రీల ప్రభుపాదుల వారు కూడా ప్రతిసారి వారి యొక్క భాష్యాల్లో మనకి తెలియచేసినటువంటి అంశము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్, ఎవరైనా ఏవైనా